హాయ్ ఫ్రెండ్స్, బాగున్నారా? మన ఛానల్లో మీ అందరి కోసము ఫ్రీగా మనము 2 కోర్సెస్ పెడుతున్నామండి. ఒకటి వచ్చేసి టైలరింగ్ కోర్సు, మరొకటి వచ్చేసి మిషన్ రిపేరింగ్ కోర్స్ అండి. మేము మీ దగ్గర నుంచి ₹1 కూడా తీసుకోము, ఫ్రీగా చెప్తామండి. మీరు చేయవలసింది ఏంటంటే మనం అప్లోడ్ చేసే వీడియోస్ ని రెగ్యులర్ గా ఫాలో అవ్వండి. అలా ఫాలో అయిన తర్వాత మీకు వచ్చే డౌట్స్ ని మాకు కామెంట్ రూపంలో మీరు తెలియచేయండి. మీ కామెంట్స్ కి మేము 48 hours లో రిప్లై ఇస్తామండి. తప్పకుండా రిప్లై ఇస్తాము. అది యూట్యూబ్ లో కానివ్వండి, టెలిగ్రామ్ ఛానల్లోనైనా కానివ్వండి, మేము మీరు పెట్టే కామెంట్స్ కి తప్పకుండా రిప్లై ఇస్తాము. ఆల్రెడీ మన ఛానల్లో వీడియోస్ ఉన్నాయండి, కాకపోతే అక్కడొకటి అలా విడివిడిగా ఉన్నాయి. బిగినర్స్ చాలా మంది కామెంట్ చేస్తున్నారు, అలా విడివిడిగా పెట్టకుండా మీరు సిరీస్ వైజ్ గా స్టెప్ బై స్టెప్ గా పెట్టండి అనేసి అడుగుతున్నారండి. మీకోసము అప్లోడ్ చేస్తాము. ముందుగా టైలరింగ్ కోర్స్ గురించి తెలుసుకుందాము. టైలరింగ్ కోర్సులో మీకు ఏమేమి చెప్తామంటే బిగినర్స్ టు ప్రొఫెషనల్ వరకు A to Z చెప్తామండి. అంటే మనకి అసలు ఏం తెలియదు, సూదిలో దారం ఎక్కించే దగ్గర నుంచి మీ బ్లౌజెస్, వెడ్డింగ్ బ్లౌజెస్ మొత్తం డిజైనింగ్ చేసుకునేంత వరకు మేము మొత్తం మాకు వచ్చిన వర్క్ మొత్తం మీకు నేర్పిస్తామండి. సెకండ్ వచ్చేసి మనకి మిషన్ రిపేర్ అండి. మిషన్ రిపేరు మన వీడియోలో పెట్టడానికి ముఖ్య ఉద్దేశం ఏంటంటే విలేజ్లో ఉండే వాళ్ళు చిన్న రిపేర్ నుంచి పెద్ద రిపేర్ వరకు ప్రతి ఒక్క చిన్న సమస్య కూడా పక్కూరికి వెళ్ళి మిషన్ రిపేర్ చేయించుకోవాలి అంటే ఎవరికైనా ప్రాబ్లం అవుతుంది కదండి. అదే మన మిషన్ మనమే రిపేర్ చేసుకున్నాం అనుకోండి, మనకు ఎలాంటి ప్రాబ్లమ్స్ ఉండవు. రిపేరు తెలియకపోయినా కానీ షాపు వాళ్ళు కూడా మనీ ఎక్కువ తీసుకునే అవకాశం ఉంటుంది. కాబట్టి మన మిషన్ మనం రిపేర్ చేసుకోవడం బెస్ట్ కదండి. మెయిన్గా బిగినర్స్ని దృష్టిలో పెట్టుకొని కూడా మనము మిషన్ రిపేరు పెట్టడం అన్నది జరుగుతుందండి. మాకు ఈ రంగంలో 25 years ఎక్స్పీరియన్స్ ఉందండి. మన ఛానల్ మీద మీకు ఎలాంటి డౌట్స్ అవసరం లేదండి. మీరు చేయవలసింది ఒకటండి, మనం పెట్టే వీడియోస్ రెగ్యులర్గా ఫాలో అవ్వండి. మీరు నేర్చుకోండి. పని ఎవ్వరూ ఊరికే చెప్పారండి. పని కోసము ఒకప్పుడు ఒక 5-10 సంవత్సరాల క్రితము 4-5 కిలోమీటర్ల దూరం నడిచి వెళ్ళి పని నేర్చుకునే వాళ్ళు. ఇప్పుడు మనకు పెరిగిపోయిన టెక్నాలజీ వల్ల మన ఇంట్లోనే మనము మొబైల్లోనే యూట్యూబ్ ద్వారా వర్క్ నేర్చుకుంటున్నాము ఫ్రీగా. మనకు వచ్చిన అవకాశాన్ని మనము వదులుకోకూడదండి. దాన్ని ఉపయోగించుకోవడం వల్ల మనకి పని అన్నది నేర్చుకోవడం వల్ల ఏమవుతుందంటే మన జీవితంలో ఎప్పుడో ఒకప్పుడు మనకు అది ఉపయోగపడుతుందండి. వచ్చిన పని ఎప్పటికీ వృధా కాదు. దానికోసము మీరు ఇంట్రెస్ట్గా నేర్చుకోండి. మేము తప్పకుండా మీకు స్టెప్ బై స్టెప్ వీడియోస్ అప్లోడ్ చేస్తామండి. మీకు ఎలాంటి డౌట్స్ ఉన్నా కానీ మేము అడిగితే ఏమనుకుంటారో అనేసి అలాంటి డౌట్స్ పెట్టుకోకండి. మీకు ఎలాంటి డౌట్స్ వచ్చినా మా కామెంట్లో తెలియచేయడం మీ బాధ్యత, దానికి రిప్లై ఇవ్వడం మా బాధ్యత. మరొక ముఖ్య విషయం అండి, మనము కుకింగ్ ఛానల్ కూడా స్టార్ట్ చేసాము ఈ మధ్యలోనే. ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి తప్పకుండా. ఆ ఛానల్ పేరు ఈజీ కుకింగ్ ఛానల్ అండి. ఆ ఛానల్ లింక్ డిస్క్రిప్షన్లో కామెంట్ సెక్షన్లో ఉంటుందండి. తప్పకుండా చూడండి. ఆ ఛానల్ని కూడా మీరందరూ ఆదరిస్తారని అనుకుంటున్నామండి. మన టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వడం మాత్రం మర్చిపోవద్దండి. ఎప్పటికప్పుడు అప్డేట్స్ మొత్తము టెలిగ్రామ్ ఛానల్లో పెడతామండి. తప్పకుండా చూడండి. జాయిన్ అవ్వని వాళ్ళు ఎవరైనా ఉంటే జాయిన్ అవ్వండి.